피가 엄청 많아. 오로라 보여줄까? 이제 마시멜로 그만 먹어야 돼, 오로라. 아, 마시멜로 다 먹고 해야 된대. 나 배불러. 이것만 먹고 그만. 제발요. 나 먼저 볼래. 응? 마시멜로 그만 먹을 거야? 아니? 또 구울 거야? 아니면 그것만 먹을 거야? 성공했다. 오, 이제 완전 전문가 됐네, 김치. 자, 한동안은 마시멜로 못 굽는다, 이제 요거 할 동안은. 저거 봐. 색깔이. 오로라. 오, 뭐야? 오. 지우라 색깔 보여? 응. 엄청 예뻐. 예쁘지? 파랑색이야, 초록색이야. 오로라 나오는데 화면은 하늘이 이런 색깔로 보여. 응? 맞아. 지우라, 오로라 뭔지 알아? 우드다핑. 맞아. 우드다 프린세스. 오로라 프린세스. 북쪽에 많이 보이거든. 오로라. 노래 불러봐, 지우리. 이제 우드다핑 노래야. 해봐. 어떻게 하는 거야? 이거 봐. 오!